ఇటువైపు ఎక్సెస్గా ఉన్నదాన్ని కట్ చేసేస్తున్నాను. సో ఇదండి ఫైనల్గా మనకి, అంటే మధ్యలో మనకి లాంగ్గా వస్తుంది, మనకి పైకి వెళ్ళే కొలది అది కొంచెం సన్నబడుతుంది అనమాట అండి. సో మనకి కుచ్చు అంతా తయారైన తర్వాత ఇలా ఉంటుందండి. మధ్యలో మనకి ఇలా బౌల్గా రావడం కోసమే కంకి పక్కన కంకి పెట్టాలి అనేది నేను. సో అలా పెట్టి ఎండింగ్కి వచ్చేసరికి మనం కిందన స్టార్టింగ్ ఎలా అయితే దగ్గరగా పెట్టి స్టార్ట్ చేసామో అలా ముగించే దగ్గర కూడా మనం అలా దగ్గరగా పెట్టి స్టార్ట్ చేసుకుంటే మనకి ఈ కుచ్చు రెడీ అవుతుందండి. సో మీకు ఈ వీడియో నచ్చితే కనుక తప్పకుండా